แม่นหยังก่อนายก เจ้าสิเลิกยกเลิกอิหยังก่อ สิยกเลิก อสม. เว้ย ซั่นเจ้าสิมายกเลิก อสม. เจ้าก็ยกเลิกอี สว น่ะ เป็นหยังอีอังคณาง ซั่วคือหมานี่ตั๊ว ออกมาเว้าแทนเขาไวๆ อสม. ยังว่าเขาเจ้าซ่อยเหลือบ้านเมืองเด้นั่นน่ะ ยังว่าซ่อยเหลือบ้านเมืองเป็นอาสาสมัคร ซ่อยกู้ผอกกู้ภัย ว่าอันใดบ่มีอันนี้บ่ได้ เขาเจ้าก็แล่นตำแล่นส่วนที่ อสม. ไปพุ้นน่ะเปีย ไปถอดถอนพุ้นไปหยัง ไปยกเลิกซุม สว พุ้นน่ะเปียง อีอังคณาง สแต็กเงินเดือนเดือนละเท่าใด สแต็กเงินเดือนแพงๆ ซะแล้วก็ออกมาเว้าแทนเขมรไวๆ จ่งมันไปหาพ่อหาแม่มันหยัง เอามันหนีไปอีอังคณางแหม สิมายกเลิกหาสิแตกอีหยัง อสม. อสม. เงินเดือนเขาเจ้าแต่ผู้ละพันสองพันหนึ่งตั๊ว ซื้อขี้หมากินก็บ่อิ่มตั๊ว อสม. นั่นน่ะ แต่ปานนั้นสิมายกเลิกเขาเจ้าหาสิแตกอีหยัง พุ้น ไปยกเลิกอี สว ใหญ่พุ้นน่ะ อีอังคณาง อีขี้ข้าซาดซั่วพุ้นน่ะ ไปยกเลิกมันพุ้นเปียง สแต็กภาษีว่าซั่น เดือนละจะว่าจักหมื่นจักแสน ออกมาเว้าแทนเขมรเบิด จะว่าเกลี้ยงจะว่าแปน บัดประเทศไทยว่าซั่นแล่นแค้น เปิดอีปอบลากไส้มันออกมาเว้าจักเทื่อจักเทื่อดอก หากินไส้กินโคตรมันนี่ มื้อเช้านี่ก็ขาขาดอีกแล้วทหารน่ะ มันออกมาว่าหยังจักเทื่อบ่ มันออกมาเว้าหยังแทนคนไทยบ่ บ่มีทาง บ่มีทาง เว้าข้างเขมรตลอดทุกสิ่งทุกอย่าง ทุกสิ่งทุกอัน ย้านแต่เขมรโคตรพ่อโคตรแม่มันนั่นบ่ได้ดีกับประเทศไทย อีปอบลากโคตรลากไส้มึงเอ้ย คันท่านนายกสิยกเลิก อสม. กรุณาคิดใหม่ กลับไปยกเลิก สว พุ้นไป บ่มาเป็นซาดเป็นซาพุ้น กูสูนมา